तात से उबिए लगसी में डाकाते डाकाते निवास तात से उबिए लगसी में डाकाते डाकाते। సో ఫ్రెండ్స్ డెమో చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోవాలి. దీనికి ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా 1 బై 1 ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు 1 బై 1 ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో సింపుల్గా యాడ్ చేసుకోవచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 4 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో డబల్ బీట్ మార్క్ ఉంటుంది, చూసుకొని యాడ్ చేసుకోండి. 4 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 5 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఇంకో ఫోటో. 2 ఫొటోస్ యాడ్ చేస్తారు కదా, మళ్ళీ మధ్యలో ఉంటాయి. సో మధ్యలో 2 ఫొటోస్. ఇక్కడ 14 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్, మళ్ళీ 15 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో 2 ఫొటోస్ అయినాయి కదా, మళ్ళీ ఇక్కడ 25 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ ఒకటి 26 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ 6 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మొత్తం ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. పేస్ట్ వేసుకోండి సింపుల్గా, ప్రతి ఫోటోకి పేస్ట్. సో లాస్ట్ వరకు ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. ఇప్పుడు సో ముందు యాడ్ చేసుకున్న ఫొటోస్ తప్ప మిగతా ఫొటోస్ అన్నీ యాడ్ చేసుకోవాలి. సో ముందు యాడ్ చేసుకున్న ఫొటోస్ని వదిలేసి ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్ ఇలాగే. సో ఇలా ఒక్క ఫోటోని మిస్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. మీరు కామెంట్ చేస్తే ఇలా ఉంది అలా ఉంది అని కామెంట్ చేస్తే నేను మళ్ళీ బెటర్గా చేయడానికి ట్రై చేస్తా. ఏదైనా మిస్టేక్ ఉంటే కూడా చెప్పాలి, తప్పకుండా కామెంట్ చేయండి. అండ్ వీడియోని లైక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. నా కోసం లైక్ తప్పకుండా కొట్టండి ఫ్రెండ్స్. సో ఇలా మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 1 బై 1 చివరి వరకు లాస్ట్ 28 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.